เมื่อเฮาอยากสงบ เฮาสิบ่สงบ เป็นจั่งซั้น คิดเบิ่งเด้อ คำว่าอยากคือคำว่าคิด คือเจ้าของคิดหา แบบนั้นเลย คือกันแหละ ถ้าเฮาอยากได้ไม้ยาว เฮาสิได้ไม้สั้น ถ้าเฮาอยากได้ไม้สั้น ไม้สิยาว อยากได้ส่ำนั้นนะ อยากได้จักค่าวานี่นะ ตอนนั้นมันมีอยู่ค่าศอก ไม้นั่นเลยสั้นเนาะ ถ้าอยากได้ไม้สั้นๆ อุ้ย เอายาวกว่านั้น ว่าเด้บัด นั่นแหละคิดหา อยากบอก คิดหา ถ้าเฮาบ่คิด ก็บ่มีหยังเกิดขึ้นได้ แต่ว่าตามธรรมชาติความคิดมันไว มันเร็ว มันควบคุมได้ยาก มันบ่ทัน เฮาจึงหาวิธีหลอกความคิด หลอกบ่ให้มันไปคิดถึงผู้อื่น บุคคล สัตว์ สิ่งของ เรื่องสวนไร่นา เงินทอง เรื่องราวต่างๆ สารพัด คนเฮาคิดบ่ได้คิดถึงอนาคต เพราะอนาคตบ่ทันเกิด มันคิดถึงแต่เรื่องเก่าๆ นี่ คิดถึงเรื่องเก่าๆ ในอดีต สิ่งที่ผ่านมาแล้ว ความรู้สึกเก่าๆ ความจำได้เก่าๆ รูปร่างลักษณะท่าทางของบุคคล สัตว์ สิ่งของ รูปรสกลิ่นเสียงสัมผัสเก่าๆ คือเฮาเห็นบักพริก เฮาฮู้แล้วเด้ว่ามันสิเผ็ด ทั้งๆ ที่เฮาบ่กิน นะ ก็ความรู้สึกเก่าๆ นั่นเอง รู้สึกว่ามันเผ็ดนั่นแหละ เฮาเห็นเกลือ เฮาก็ฮู้ว่าเค็มโลด ทั้งๆ ที่บ่กินเนาะ แต่ถ้าเฮาเห็นปึ๊บ บ่คิดหยังเลย แต่ว่ารู้ว่านั่นคือพริก ความเผ็ดมันก็เกิดขึ้นบ่ได้ดอก ถุงเกลือ เห็นเกลือปึ๊บ เฮาบ่ไปชิมมัน มันก็บ่เค็มเลย มันก็อยู่แต่มัน และหยุดคิดนึกปรุงแต่งแสวงหาในความอยากได้ดีมีเป็น ชีวิตของพวกเฮาผ่านอิหยังมามากแล้ว อย่าไปคิดหาอิหยังอีก